డీటెయిల్స్ చూద్దాం. నగర్ కర్నూలు జిల్లా amrabad లో ఈదురుగాలులతో కూడిన భారీ వర్షం కురుస్తోంది. వర్షం ధాటికి చెట్లు నేలకూలాయి. పలు దుకాణాలు, ఇండ్ల పైకప్పులు లేచిపోయాయి. అటు దక్షిణ బంగాళాఖాతంపై ఆవరించి ఉన్న అల్పపీడన ద్రోణి కారణంగా రాష్ట్రంలోని పలు ప్రాంతాల్లో ఇవాళ రేపు తేలికపాటి నుంచి ఓ మోస్తరు వర్షాలు కురిసే అవకాశం ఉన్నట్టు వాతావరణ శాఖ అధికారులు తెలిపారు. అటు మరట్వాడ నుంచి కొమరియన్ వరకు ఉపరితల ద్రోణి కొనసాగుతోంది. దీనికి అనుబంధంగా దక్షిణ ఛత్తీస్గఢ్ పరిసర ప్రాంతాలపై ఉపరితల ఆవర్తనం ఆవరించింది. మరోవైపు హిందూ మహాసముద్రం, దాన్ని ఆనుకుని ఉన్న దక్షిణ బంగాళంపై అల్పపీడన ద్రోణి కొనసాగుతోంది. వీటి ప్రభావంతో ఇవాళ, రేపు, ఎల్లుండి రాష్ట్రంలోని పలు ప్రాంతాల్లో తేలికపాటి వర్షాలు కురిసే అవకాశం ఉన్నట్టు వాతావరణ శాఖ తెలిపింది. కొన్ని ప్రాంతాల్లో ఉరుములు, మెరుపులు, ఈదురుగాలులు, వడగండ్లతో కూడిన వర్షాలు పడే అవకాశం ఉంది. వెదర్